ပြူပြူအိုတို့အိမ်တော်မပြုတ်ခင်ဖတ်ရှုတဲ့စာစုကျမရဲ့မျိုးသားကကုမ္ပဏီတစ်ခုမှာယာတို့ခက်ကြီးကြီးနဲ့လောက်ကန်နေတဲ့သူတယောက်ဖြစ်ပြီးသူဟာအမြဲတမ်းလောကိစားနဲ့နိုင်ငံချောင်းကိုမကြာခဏတွားလိရှိတတ်ပါတယ်။ရန်ကုန်မှာရှိနေတဲ့နေရွတွေတော်တော်များများမှလည်းညတိုင်းလိုလိုအခန့်ပွဲတွေနဲ့အလုံးရှုံနေတတ်ပါတယ်။ကျမတို့အိမ်တော်ကြခဲ့တာအနှစ်ကျော်လောက်မှတားလေးတယောက်ရလာပြီးရဲ့နောက်ပိုင်းမှာမျိုးသားရဲ့လောက်ကအိမ်တော်ကြကစားထက်ပိုများလာပါတယ်။အဲဒီလိုပဲကျမလည်းလောတဲ့တခုပြောင်းလိုက်ပြီးတဲ့နောက်အရင်ထက်လောက်ပူရှုပ်လာပြီးလုပ်ငန်းခွင်တည်နေရာကြောင်းမနေ့တိုင်း9ရက်ခွဲအရောက်သွားရပါတယ်။မိခင်လက်သစ်ဖြစ်တဲ့ကျမဟာကုမရလာတဲ့တာဝန်ကိုဘယ်လိုမျိုးစုဆောင်ရှောက်မယ်ဆိုတာမသိခဲ့ပါဘူး။ညနေနုဆာလို့ထအော်လို့ထားထားတရတာရဲ့မနေ့မိုးလင်းတားလေးရှူရှူပေါချလို့သွေးဝှက်ထလရတာရဲ့ကျမရဲ့လုံတက်ကပေးတဲ့ဖီးအားတွေကြောင့်ညာတိုင်းလိုလိုအိတ်မပြောခဲ့ရပါဘူးဒါပေမဲ့ကျမရဲ့မျိုးသားကတော့ပုံမှန်ရုံးတက်မပြတ်ခဲ့ရပါဘူးကျမပခုံးပေါ်မှာကြောက်လာတဲ့ဒါလေးရဲ့တောင်းဝင်ရဲ့ညနေတကောင်ကလေးငုံလုံးနှုတ်တရင်ညစာစပွဲကနေပြန်လာတဲ့ယောက်ျားအတွက်သူ့ဝက်လဲဖို့ရချိုးဖို့အစာပြေစားဖို့ပြင်ခဲ့ရပါတယ်ဒါလေးလေးလရွယ်ရောက်တော့မျိုးသားဟာအမေရိကန်မှာတင်းတန်းတက်ဖို့ခြေနှစ်တစ်ခုဖန်လာခဲ့ပါတယ်။ခွေးကောင်းတစ်ခုဖြစ်နေပေမဲ့ကျမသူ့ကိုလက်လွတ်ခိုင်းခဲ့ပါတယ်။အဲ့ဒီအတွက်ကျမတို့တွေအတိုက်အခံဖြစ်ခဲ့ကြပါတယ်။ကျမမျော်လင့်တာကဒီအတော်တွင်အရန်ပြင့်မှန်နေတဲ့ကျမကိုသူဖော်လုပ်ပေးတာလိုချင်မိပါတယ်။ကျမတကယ်ကိုလည်းပင်ပန်းပါတယ်။လာတာကလေးရဲ့ခမပြောင်းလိုက်တဲ့အလုပ်အသေးရဲ့ကြောင့်ကျမမှဖျားပိုလာခဲ့ပါတယ်။ဒီလေးလားလောက်အတွင်းကျမလည်းတဝက်လောက်ပင်ကျသွားခဲ့ပါတယ်။လုံးမလုံးဖို့လည်းမဖြစ်တဲ့အတွက်ကျမအလုပ်ကိုလည်းမထွက်နိုင်ခဲ့သလိုချောတော့နောက်ခံမိသားစုကောင်းလည်းမရှိနေတဲ့အတွက်ဒါလေးတောင်းဝင်ကလည်းကျမပခုံးပေါ်လုံးလုံးကြာရောက်နေခဲ့ပါတယ်။ဒီလိုအခွင့်အရေးကိုဆွန့်လွတ်ဖို့ပြောလိုက်တဲ့အတွက်သူကျမကိုအပြစ်တင်ခဲ့ပါတယ်။ကျမဟာသူ့တလန်းကိုပြပင်းနဲ့မိမတယောက်ဆိုပြီးစိတ်ဆိုးမှန်ဆိုနေအော်ဟိခဲ့တယ်။ကျမတယောက်ထင်မနဲ့လို့မသွားခင်ဒါလေးကိုထင်ပြတဲ့နာနီအင်ကိုပို့ရပြီးညနေရုံစင်းရင်ဝင်ကြတာကလည်းကျမပါပဲ။အိမ်ပြန်ရောက်လို့ဒါလေးဝေယဝေဆာလုပ်ပေးရတာလည်းကျမပါပဲ။အိမ်အောင်ထိန်းသိမ်းရတာလည်းကျမပါပဲမိသားဆောင်ဖို့စီစဉ်ရတာလည်းကျမပါပဲကျမတကယ်ကိုပင်ပန်းနေပါပြီဒါပေမဲ့သူစင်စင်ထားတဲ့ခရီးစဉ်ကိုသူထွက်တာခဲ့ပါတယ်တလားကြာလို့ပြန်လာတဲ့အခါမှာလဲတစ်စင်းမြင့်တဲ့ຢາတို့တခုလဲသူတိုးခဲ့ပါတယ်ဒီလိုဆိုတော့လဲကျမယောက်ျားအမြင်မှုအပေါ်ကျမပီတိဖြစ်မိပါတယ်ပင်ပန်းနာတွေတောင်ဘယ်နှရောက်မှမသိပျောက်သွားခဲ့ပါတယ်ကလေးမွေးပြီးကလေးကမနာရပဲပင်မလာခဲ့ရတဲ့အတန်းကြောင့်ကျမရဲ့ကျမကြီးဟာတဖြည်းဖြည်းဆွေးရလာခဲ့ပါတယ်။ဒါနဲ့ပဲနောက်ဆုံးဆုံးဖြတ်ချက်တစ်ခုချလိုက်ရပါတယ်။ကျမနဲ့တူတူကလေးတော်ဝင်ကိုတူတူယူဖို့ရဲ့ညဘက်တိုင်းအိတ်မပြောတဲ့ကျမကောင်းကောင်းအိတ်ပြောဖို့အတွက်ကလေးကြည့်ဖို့အတွက်ပေါ့။ပထမတော့သူ့မှာလောက်တူရှုံးရတာကတမျိုးညအပြင်လူမှုရေးကိစ္စတွေတိုက်ရတာတမျိုးဆိုပြီးညှင်းညူပေမဲ့နောက်ဆုံးတော့သူလည်းသဘောတူသွားပါတယ်ဒါလေးကိုတလကျမနဲ့တူတူကူချစ်ပေးပါမယ်တဲ့ဒီတလအတွင်းအခန့်မွဲတွေလည်းမသွားတော့ပါဘူးတဲ့ကျမအနေနဲ့စိတ်သက်သာရရသွားတာပေါ့ဒီလိုနဲ့ဆန်ခါရက်လောက်ကျော်လာတဲ့တနေ့မှာမနဲ့မိုးလင်းတော့ကျမယောက်ျားကရင်စုံးမှငူငူကြီးထန်နေတာကိုတွေ့လိုက်ရပါတယ်သူ့ပုံစံကခမနိုးလာတဲ့ပုံတော့မဟုတ်ပါဘူးဒါမှမဟုတ်တညလုံးမအိပ်ရသေးတဲ့ပုံလားတော့မသိပါဘူးအဲ့ဒီအချိန်မှာသူကမိမမင်းဒီနှစ်တဝက်လောက်အတွင်းဒီကလေးတယောက်ကိုဘယ်လိုများကြည့်ခဲ့တာလဲဒီလိုပဲညတိုင်းမေးလိုက်နှုတ်လိုက်နေပါလားကွာတဲ့ကျမလည်းဒီတိုင်းပဲပေါ်ယောက်ျားရဲ့အဲ့ဒီတော့သူကဒါတာမင်းဘာလို့မပြောခဲ့ရလဲကွာဆိုပြီးစိတ်မကောင်းတဲ့အတန်းနဲ့မေးပါတယ်ဒီတော့ကျမလည်းကျမပြောခဲ့ပူပါတယ်ရှင်သတိမထားမိတာပါဒီတော့မှသူခဏဆုံးအပ်တာပြီးတော့မှဒီလောက်ပြန်မနေရင်အလုပ်ထွက်ပြီးအိမ်မှာပဲအိမ်မှုကိစ္စလုပ်ပါလားကွာတဲ့ဆောင်းနေရတဲ့အတွက်ကိုရှမ်းမှာပေါ့ကျမလည်းကျမတို့ကတူတူကြောင်းတဲ့
ทุกทุกเวลาลากันจะไปเอ็นเอาจากกันอะไรจะมามาเลยจะมาอีเมจเนี่ยจะมาชีดาบอจะมาลุ้นเนี่ยเราเลยชีดีเลยเลยตัวเราจะได้เสียตัวไปแล้วมาจะมาโก้เส้นก้าวหน้าเลยแต่เนี่ยเมื่อยังเป็นแม่แกมาเวน้าโก้ก็เลยลูกกับพี่อันเนี่ยตั้งในซองเองตั้งเปลี่ยนบีนี่เนี่ยก็เลยว่าที่เป็นแบบนี้กว่าคือตัวยาเด็กคือตั้งส่วนเนาะเมื่อนี่เนี่ยเป็นแม่ขันพี่ปอกว่าเด็กมาเที่ยวมาเพื่อจะมาตุ๊กสิกาที่เราไม่รู้จะกันอะไรยาเราวันตาลงลูกไม่ยอมจะมีบ้านเลยที่เราเนี่ยจะมาเราทุกที่ก็เลยยาลาเด็กค่ะจะมาเราเลยพูดลูกชาวลากันบ้านเลยแต่เป็นเมื่อพอเห็นน้องอ่ะลูกเราหนึ่งคนมูเรย์ยูซูมูเรย์มิชิดะล่ะเนี่ยตัวเก็บอะไรมิดาซูเลยยินทักปูบีมิทริปเชียร์บาร์เลยทีนี้มาตัวเราเด็กลูกก็เจ้ามีมือจังยันอะไรอะไรตัวตัวเลยไอ้มาเป็นนานเด็กยาบาร์เลยตาเป็นแม่จะมาดูเชียร์บาร์เลยเดี๋ยวตัวด้วยลูกกูพี่พี่ชาบีมิงกูไอ้มาวันกูไปเอาแม่สุดเลยสักจังเลยจะมาดูปูมูนิทริลากันจ้าบาร์เลยน้าไปเนาะตัวอัลลอฮ์ก็กำลังกูทายาเกบีพี่ป้ากูขณะขณะตัวยาวเนียเป็นแม่จะมาตัวป้องนนยิ้มไม่ใช่หรอบ้าบูบาลูเลยสุดรอวิยาวเลยพงศ์สบีจะมากูอับเบย์อยู่นั่นเลยมูอับเบย์เนี่ยเบลเบย์เกลือบ้าเบนเป็นยาวไลน์เลยมีตาสุดจอดตาอุซาเบย์เซนดาบีแค่ตัวเล็กแต่จะมาเบนจะมาเอ็มตันตายาเร่มีตาจุดกูกูแล้วเว้ยไปทายาเร่ตัวยังกูเสียชนะยาบาร์เร่ตะคุโรเดียวเทลโลโลกะลีจังจูจังพูโลเล่เป็นแม่เนลูมาขันจามีโรบาบูเป็นนายกันไม่ยาวยาวมาจากคณะพงศ์แสบีเซนเบียลาเซบูบีกะลีรูกูจะจุดจุดไม่เนียร์ตัวทุกเช้ามาช่วงนี้มาโกเล่มาปุยาโรตัวเล่จะมาเรามีตาจูเล่ปูสูบีเขียบาร์เร่เดียวในเดียวทุกคู่คู่สู้เปลี่ยนแปลงไม่เป็นยินดีลูกกันยาเรอตัวเส้นบีกันยาตัวที่กลิ่นวิที่เอ็นดาวหาจะมาเดียวเห็นในสายมาเรสูเรด้วยทุกคู่กูเข้าไปในเนื้อตัวเลยจะมาดูเย่พูดเฉลี่ยเรื่องเลยพี่ยอดตากันบาร์เรทุกคู่สู้ยังตัวเปล่าอยากรู้จริงจริงเนี่ยบาร์เป็นในบาร์เซอินเป็นยังลูกกลิ่นเนี่ยตัวยังตัวหาเข้มงวดเดียวทั้งวันที่เราพักงวดเดียวพี่นี่กันบาร์เรจะมาน้าสุนัขเลยบอกป่าวตัวแกยาราการอไอ้หน่อยที่ตะคุมาจีจีตรงกันนั่นลงไก่มุกบาเบะน้าอุ้งเล็บเส้นบีจีนได้ยังยาอาลงก็เส้นบีบาร์เลยกูตาวันจีเลยมาหาตลอดตุตาวันจีเบลูเลยแต่ไม่ลงมีอาบาบูไอ้หน่อยที่ตะกันละกูเนี่ยเอาตุตุตันยี่เลยยี่พม่าตาเป็นมาพี่บีตายาเรนักก็ชูกันกูเต็นุเลยมีอามาบาเห็นดาวยิ่งสุรางั้นเนี่ยกำเปลี่ยนแปลงตลอดไปไปดูจีเรียงไงเราสุราไม่ใช่เปล่าทุกทุกตัวอย่างเลยคือเด็กคู่มาไปดูการเปลี่ยนแปลงนามยันลูกเชื่อกูไปยาวยาวน้องจ้าเลยตัวกูเราสั่งไปยาวไปเลยตามยันลูกเชื่อกูไปยาวยาวน้องจ้าเลยตัวกูเราสั่งไปยาวไปเลยเดียวเนี่ยเดียวอาเปียนันลิซามุชิอาบีตาวันเคยเรื่องเส้นเนี่ยทุกทุกเปลี่ยนแปลงจะมาด่าใครเชื่อกูส่งที่ตัวตัวตัวไหนมาบ้าแต่เกลือเต็มมาที่เราตัวตัวเป็นแต่หมู่ซีซั่นไม่ใช่หัวส่วนสักเลยค่ะอินอมบิวบ์ไม่ใช่สามีบ้านเนี่ยน้าเลี้ยงหมู่สาจงล้วนดูแลทีวีได้บ้างแล้วก็เรียนชิมาเซนบีรามยาเป็นแม่แล้วก็มาเนี่ยชิมาเซนบีเอสุราชาบาร์เลยเราจะเลี้ยงเช่นเช่นที่แม่สีลงจารามยาเป็นแม่มิงเล่เช่นเช่นมูริตาปานัยดาชาวาเร่พวกคุณเล่นเล่นเป็นไรแต่เปล่าเองอยากจะเล่นหาส่วนน่าสมัยมิงเล่รู้ละอุโมงค์ป่าอุโบแต่นี่เดี๋ยวมาจะมาเอ็นเอามาพิวเก้มาตัวยาดีเลยอยากมากูตัวที่สักเช่นทุรุช้าช้าแต่มีอันที่ตาลินในยูเอะข้าจ้าเอ็งเอาลาเรอากาที่เอ็งก็เอ็งเล่าด้วยลูกเสียมันลูกอันที่กูเล่กูเสียมันลูกเด็กที่เราทุกเส้นเนี่ยจะเอาตะคุ่งหัวจะไล่มีเราจะมาเลยที่จังกูตั้งเงินเช่นนี้กูเป็นแบบเปล่าเราเช่นไหนบ้างมันล่ะลูกตุรุริกาไม่ใช่ไปจ้าบาร์เลยจะมากรายเลยบาเบียนเพื่อมเลยสุราไม่ตีบาบูถ้าเป็นแม่จะมาจะไล่มีราคาเราที่สกาบาร์เลยตุ้มยาริเปล่าจ้าบุลูอยากมาริบลูสูบีบลูนิสจังสุราจะมีไล่เด็กค่ะมันได้หัวขยายยังอีน้องพี่ว่ามาเลยเล่นลาบาร์เลย
ูรูปเยอะแต่ลูกโคจงลาเรอค่ะผู้ใช้เนี่ยพี่ป้ามาลาลูด้วยมีพี่ยินดีพิจิตรเองพี่เกิดตัวเรทีพี่เข้าบูบาร์เลยเจ้ามาอยากเข้ามาสู้สู้จงยามาอย่างเจ้าเข้าบาร์เลยเจ้ามาฮะกูว่าจะน่าไปเรื่องเงินทุกคนลาลีเป็นพี่พี่แม่สาวเล็กคนนี้อะไรพวกกูจะเปลี่ยนไปบาร์เลยเองลูดูก็ยังลูบีปาที่มีมาไม่ชิลเอาไปเป็นลูกให้ยามากูรอที่ลาลจะมีบาร์เลยทีรอเจ้ามาอินอมพี่ว่ามากูเจ้าตัวเลยเชื่อตัวลาลีจบแต่ลาเรอค่ะฉันมารู้ว่าฉันมาเจอได้อีน้องพี่พิจารว่าเลยเองคุณมันนี่พี่ตีว่าวแต่ทำไมจงอยากมาเองกูสายเอาแต่นี่มาด้วยมีบาดีเลยงาเส้นพี่บ้ามันลาบอตาเบเม่ทิ้งท่าหันเนยลงว่าฉันนับอีน้องมาพิจารกันอยากมาพิจารลูกว่าเบฉันมาเองลูกดีลูกเขียวว่าวที่จังกูตั้งใจจะนี่กูเปลี่ยนผ้าแต่ฉันมีดออาลงก็ไม่ยอมแต่งงานเนี่ยไม่พี่นายบูลูกเบไม่เชื่อพิจารว่าเลยแกถ้าพี่นี่ออกมาโก้ก็รู้บ้างเลยจ้ะเลยนี่แล้วนี่ไปยองสูบีอาทิตย์วันมีจ้าวาร์เลยถ้าแกรอจะมาเลยออกมาโก้มาป้ามาวูพาพี่เลยไม่เสียสามีบ่าวูมาลุ้นเลยสุดรอจะมาโย่หนูตายโย่ออกมาโย่อยากจะที่โย่ก้าตันนี่ลูกกูสีตัวเองยันเย็บยันล้างมาทุยอารามูทุยทุอันนี้พ่อเสียไม่ใช่บ่าวูยันนี่ยองเซนโลเองเป็นยาวตัวยาค่ะเองก็มาเลี้ยงเพื่อนจ้าเลยยันนี่สาวก็ที่ขาดเลยอดูซาจ้าเลยช่วงเพื่อนเราจ้าเลยยัดด้วยเสียงดอกอภิมาสาบิตาชิดโลตุรุเลยตุรุปาดาซาเลจ้าบาร์เลยข้าจีเอจีช่วงเพื่อนยัดด้วยมาอยากมาดูกันเจ้าสกังวิ่งวิ่งมาวิ่งเลยเองมาดูคุชซาไม่กูรู้เลยจ้ารามูกระทบกับซาเลร่างมาพิมีบ่าวทำไมสาบิตาเนี่ยเองก็มาเลี้ยงกูมาจ้าชิดมาบีกูซีกูซีเอี่ยวันไล่จ้าวาร์เลยทีเดียวพระเจ้าเซนเปียนี่จะทะเลสุดเลยปลุนิลันวิชินี่ทะเลสุดเลยมีคนกูพี่อาเมสเวนอ่ะปานิลันมาไม่ใช่บ้าบุตุเล่เล่กูเล่นี่เลยอัดวะไม่มาจริงกูจะทราบีน่าเล่มูปิดหาเลยอัดวะป่ะอารมณ์ถึงไอ้จ้าทะเลไปตุตากูอยู่ท่าเลยอัดวะนี่กูมาพี่นี่มากูจะมากูอะไรเลยส่วนยังแกมีบุบาร์เลยไอ้น้องพี่ปีเด็กขามาอ่ะฉันมาติดกันกังเนื้อสุราตีไรยาวาเร่แต่แกลูกเมียอยากมาสู้ซูเนี่ยเมียดูแกยังไม่สวยฉันมาอยากเปลี่ยนเราด้วยเลยกังกังเราไหนเนาะมาไม่เข้าเปล่าฉันมาวันน่าป่าเร่เลิกกูเลยมิสซูเราไหนบ้าบุเราไม่รู้อะไรบุสวยเลยกูมีบ้ากูจะพัฒนางานนี้เปลี่ยนเท่าป่าไหนมาไม่เข้าดอบ้าบุคุณสวยฉันมาวันน่าป่าเร่เลิกเลยสู้ดูกังป่าเราเล่นนี่เร่มีตาเย่น่าเลี้ยงมือชีเดอร์ก็มาเรียงด่าผู้เป็นเลยเก่งในกุญยานีบาร์เลยจะมาโก้จะก็มาเนี่ยสิบเอ็ดลาเฮลูเมลลาไม่ได้จะมาเปลี่ยนเนี่ยแล้วมาทางตรงเปลี่ยนนั่งเก็บบาร์เลยจะมามาน่าเลี้ยงมือชีเดอร์ก็มากางเดียวชินีเดอร์ลูกแล้วก็มาพิจารณาเลยจะมาช่วยมากะบอลลูดเรลลูปีบอลลูอเมริกันเดเลสุราโก้ตุ้มยาเรโก้ไม่จ้าลิชิบาร์เลยจะมากันเลยอเมน่าเลยไปเลยทำไมก็กำมือมาลุลุลุยาร่าสูบีอเมย์อยากมากูเจ้าสุดจะมีบาร์เลยเช่นมากันพี่ปูอยากมากันเดียวสิบูลุอัดเดลูอยากมากันเดียวสิบูเช่นมากันเลยไม่มาตีได้ปีดูได้ยังดูได้จ้าลุลุจะปูลุบาร์เดย์สิสันยูริโกน่าเลยมูริกูเจ้าสาวสวยจุเน่ที่สาวจะไม่สวยเสมาพี่วูสุดเลยสกาลงน้องจ้ารังจ้าระมามาเข้าเปล่าเช็ดแลนโซดูแลคนเจเน่เชิงอาซาบีกูอันนี้เน่กังซงจูซาเก้บีบีสุยงกังกังมุมมุมเบลูกสาวแลนคนไล่ป้าเช็ดเข้าบูเร่ยังกันนิสัยด้วยตุกูเจ้าจุดไล่ป้าส่งแต่ตัวบีลูกติดจ้าตัวอันเน่สัตว์เดินงาเล่เนี่ยอดูสัตว์เดินเกจจัลโล่แล้วก็ใจมาเล่ตัวโยกโยกอภิชิลุที่ลูกสัตว์เดินยาวตัวร้าลุสิเทที่ติดจ้าจ้าไม่ตัดท่าเลยปะกูเปลี่ยนไปชินิรามุตุกโกมงดีเล่เมสุเรสิกเลโกชอบเปลี่ยนเลยปะแล้วก็ตัวบีสุวรรณเน่นอกจากเป็นเย็บบีมาเตียรีดายารีอารมณ์กูเปลี่ยนด้วยมันในบ้านเน่ชีสุบีบีอารมณ์ไม่เปลี่ยนเลยปะตัวเล่ตัวบัวตูอัติสามาพิตาโลกูเล่กูเย่บัวเต็กกูตัววาวาชูบี
สิฉันอาจจะลงนิจไลปาณจิมุขันจินเนี่ยมาลุลุจันเย่ไม่มีหนามีบาสินเนี่ยตูโกนามาไม่ชิโรมาโรดีบัวมาตูโกอัจฉะสงมาลุเฮจิมะนีบาเนี่ยเบดูก้ามามะแน่เพียงบาผิดมะเลยโซราโกไม่ติบาวูผิดไหนนากะโกตะเกเชียแม่ตูกูชิพูดไทยแต่เนี่ยดูกะมันน่ะเปลี่ยนมาพอถั่วลายพอถั่วลาบ่าอ้อมเมแล้วคว่แม่โลสุเป็ดชะบีเจ๋งตูพ่นเปียนลาได้อาคามาแลดอดาตะจีมะตกเปลี่ยนไล่บาเนี่ยอะเชนเนี่ยปูซูลาโบเป้ชีบาเดฉิกแค่ใจแค่ย่าได้นี่ด้วยตัวดูแลวันเนกวันเนบาไล่เมดาใบเมตูอ่ะเป็ดตาตูเตียวผิดแต่ตัวไม่ผิดไหนเนี่ยสลันตะคู่โกเมียนๆဖြတ်ပြီးไล่ได้เว้ตบอทาไล่ปาซอซอซีซีตบอราติชิลักขွဲไล่ย่าได้ตัวကိုယ့်ရဲ့ပြုံမြင့်မှုတွေအဖက်တင်ကြံ့ရင့်နေရှိနိုင်ပါသေးတယ်တဲခွဲတော့ဘုပဲခံစားလို့မပြီးနိုင်မစီးနိုင်သူများတကာကိုလိုက်လံရင်ဖွင့်မနေပါနဲ့သူများစီမှာလဲသူများပြဿနာရှိပါလေတယ်ဘယ်သူကမှဒီတိတ်ကွေဟောင်းကြီးကိုပဲထက်တလဲလဲနားမထောင်နိုင်ပါဘူးသူတို့သိရင်လဲဘာမှမလုပ်ပေးနိုင်မဲ့အတူတူတော့ကိုတိတ်ခါကိုကြအောင်အထက်ထက်မပြောပါနဲ့တော့ကြံ့ရင်ခဲတဲ့မနှက်ဖြံမှာရှင်တန်နေမဲ့အစာမနှက်ဖြံတို့ကကိုပဲခြေလန်းသစ္စာဖို့အာယူလိုက်ပါသူမရှိလဲအသက်ရှင်နေနိုင်တယ်လို့ဒီလိုခံစားနေရတာလေဒီတော့သူမရှိလို့မသေးသွားတော့ဘူးဆိုရင်ကျန်တာတွေကဘလောက်ရေးကြည့်လို့လဲအခုလဲနေလို့ဖြစ်နေတာပဲလေလက်ခွဲပြီးမှတရားခဲ့ရင်လဲသူ့ရဲ့ကောင်းကလေးတွေသူ့ရဲ့အပြုံးတွေဒါတွေပဲပြင်မြင်အောင်လိုက်ပါတစ်ချိန်ကအဲ့ဒီသူနဲ့ချစ်ခဲ့ကြိုက်ခဲ့ဘူးတာအပြင်ကျန်တာတွေကိုထပ်မစင်စားလိုက်ပါနဲ့ဘဇုအမားဆိုတာကိုတော့ရောင်လို့တောင်ပြန်မတွေးပါနဲ့ဘဇုအမတိကရင်လဲဘာမှရဆက်လို့များတော့အတွက်အရင်မရဖက်မရတွေအတွက်စစ်စင်းရခံပူလောင်မနေပါနဲ့သူမရှိတော့တဲ့အတွက်ကိုကိုကိုအရင်ဆုံးခိုင်ခန့်အောင်တိဆောက်ပါပြစဲခြင်းအပေါ်မှာနေထွက်ခြင်းရှိသလိုနေဝင်ခြင်းဆိုတာလည်းရှိတဲ့တဘောတရားလိုပဲခံယူပြီးကိုအလောက်ကိုလောက်ပါသူရောသူနဲ့ပတ်သက်တာအလုံးကိုပါမတရားဖြစ်ပါဆယ်ထုတ်သိမ်းစီပြလိုက်ပါတတိယရင်တခါတလေထုတ်ကြည့်လိုက်ပေါ့ဒါပေမဲ့အချိန်တိုင်းရှင်ဝယ်ပိုက်လမ်းမတော်ပါနဲ့ကြာကြာခိုင်ထားရင်လေးလံပြီးလက်အံသေးလာပါလိမ့်မယ်ကိုကတော့ချစ်လွန်းလို့ခံစားကြည့်ခွင့်နေရပါမယ်သူကတော့အချစ်တဲ့ပျော်ပါနေလောက်ပါပြီတကယ်တမ်းကိုကိုချစ်တဲ့သူတယောက်ကဘယ်တော့မှကိုနာခြင်းခံစားထိခိုက်မဲ့အလုပ်ကိုမလုပ်ဘူးဆိုတဲ့အတိလေးတစ်ချက်ဝင်သွားရင်ပဲဆက်လက်ခံစားနေရတာမတန်ဘူးဆိုတာသိသွားပါလိမ့်မယ်အသာဆန်ဖို့အနာတော့ခံရမှာပေါ့တခါကတစ်ပင်တစ်ပင်မှာတစ်တုံးတစ်တုံးကိုဘဘူးဆရာတယောက်ကတဝက်စီပိုင်းပြီးတဝက်ကိုယမင်းရုပ်ထုလုပ်ပြီးအမျက်တနိုးဆင်မြင့်ပေါ်မှာတင်ထားပါတယ်ကျန်တစ်တုံးတဝက်ကိုတော့ရှင်နှင်းပြားခတ်တူတူတခုအလွယ်တကူထူလိုက်ပြီးအိမ်ပေါ်ဝါရှိမှာထားထားလိုက်ပါတယ်လူတိုင်းကဒီရှင်နှင်းပြားကိုနင်းဖြက်လာပြီးအကန့်ဆင်မြင့်ပေါ်မှာရှိတဲ့ယမင်းရုပ်လေးကိုအကြမ်းမမောဝဲကြည့်ရှုပြီးလဲရဘလုံးမြောက်ချောင်းမျိုးကိုတခါပါချီစုနေတာနေ့စဉ်ရဆက်စွန်းသလိုဖြစ်လာတော့ချင်းနှင်းပြကမကျင်းနဲ့ပြီးရမင်းရုပ်လေးကိုလှမ်းမိတော့တာပေါ့တပင်စီတဲ့ထွက်လာချင်းချင်းအတူတူရမင်းရုပ်ကိုတော့လူတိုင်းကအမျက်အနှိုးထားပြီးအရှိကမှာတင်းတင်းတက်တက်နေခွင့်ရပြီးငါကျတော့အလုံးရဲ့အနှင်းခံဘာလို့ဖြစ်ရတာလဲတဲ့ဒီတော့ရမင်းရုပ်လေးကလည်းကျမဒီလိုရမင်းရုပ်ထုလေးဖြစ်လာဖို့အတွက်စောက်ချက်ပေါင်းများစွာနဲ့အထုစစ်ခံအနာခံပြီးမှခုလိုဆင်မြင့်ပေါ်မှာလူတွေရဲ့အကြမ်းနေခြင်းကိုခံခဲ့ရတာပါမင်းကလွယ်လွယ်ကူကူလေးပိုင်းဖြတ်ပြီးမစောက်ချက်နဲ့မှထူးထူးစရာမလိုပဲလွယ်ကူစွာဖြစ်ပေါ်လာခဲ့ရတာမင်းကိုထုလို့စင်မှာလဲမင်းမနာခြင်းရဘူးအထီးကိုင်းမရှိဘူးလေလူ့ဘဝကြီးဟာလဲဒီတိုင်းမှာပဲထိုက်တန်အတိုင်ခိုင်အထုံနဲ့တွင်ချိန်မောင်းများစွာခံစားရပြီးမှသာအောင်မြင်မှုခြေလမ်းကိုစတင်ပြီးလက်တက်ခွင့်ရတာပါဘယ်ရမှလွယ်လွယ်ကူကူနဲ့ဖြစ်တည်အောင်မြင်လာတာမဟုတ်ပါဘူးအနည်းနဲ့အများနာကျင်ရတတ်ပါတယ်စူးစမ်းအထုံမှုကလည်းအများကြီးလိုအပ်ပါတယ်ဒီတော့
ตัวบ้าอเมริกันเลยส่วนตัวป้าจ้าอเมริกันยัดเลยตัวป้าเรียบเสียยัดเลยสุราโกเลยลีลาตัวยูเซจมาเลยอาพี่มีนบีนั่งรอลูกจีพี่นิมส่วนมันนั่งบีกากูเบนนุตตะยูลาบาลัยเมคุณลูกชิ้นคุณลูกไล่ตาเนี่ยอีจันตัวยาวละคุณลูกชิ้นสุราสกัลลงฮะได้เบสีบีเจ็บยันนันเนบาร์เลยป่วยยันจีไลยังไล่เล่นลูกสาวบุเลิกคุยเถียงไปเมื่อตะเกียร์เลยคุณลูกไหนเนี่ยสิกลีท่านไหนบุกการอเทนเดล่ามันเลยกูลาบาบูกูปีเดล่าเปลี่ยนยาเลยค่ะกูก้าวเดล่าเปลี่ยนมาก้าวเนี่ยค่ะกูก้าวนี่เลี้ยนเนี่ยกูพอที่ใกล้นี่น่ะเอาลูกเด็กขามาสิสุดโต๊ะทว่าจะบาร์เลยอันนี้ดูท่าจะบาร์เลยมองนี่ปวารีมาคนไหนมาเปลี่ยนไหนที่จะยาบาร์เลยที่ลมโยจงใจลาจาเลยค่ะคุณลูกพูเราเลยกูกูส่งเพื่อนเช่นมาช้าหน่อยนะมีอะไรบ้างเลยมาเก่าในเรียนเนี่ยมาปอดมาเก่านะมาเก่าอยู่ปัลลุเปียงเก่าอย่างมันเลยสุดเลยสิคลีกันเลยเวลาจะไปเลยคุณลูกชายตู้กูคุณลูกตาลากูกูกูคุณลูกตาลาสุดาวิเคราะห์ในบุคเขียนมาเลยคุณมันลูกนั่นแต่ยุ่ยตู้สุดเลยลูกเดียวกูฉันเดินมาถึงสิทายาละกูเบลลี่เลยยาบาร์เลยตู้มาเก่าจังตู้ลูกยาดุยงกูยาดุยดีเบลยังยังยาบาร์เลยตุลูตุ้มยาเรียบพอไล่แหล่งการซ้ายเย่ผู้ใบผู้หลังปีเชิงกองยาบาร์เร่ไปไล่ปีเรียบวัตถุเร่ไปสักแค่เจ้าเดียวเรียกอับปีไปไปไล่ปางตุเปียนเบดีมาเบดีอับพอไล่ปากมาขันซ้ายเย่ตุป่าเวลลุกุสิโกยิ่งลำหัดเด็ดด้วยอับปุ้งเล่มาขันซ้ายบาบูคนละไล่เด็กขาดรอตาเร่ลุชาไล่เด็กขามาเจอหน้าเชฟดูโกขวาชาไล่เด็กขาข้าจะจัดดีกว่าฉันทุบไปไล่เด็กค่ะมองนี่กูเต็มมือฉีไล่เด็กค่ะทุกคนรู้ไล่เชียร์ตุลูเด็กเยอะด้วยคนรู้ไปไล่เชียร์มาหกเพย์ตุ๊กเพียจ๊อกกูถ้าข้ามีเด็กด้วยคนรู้ไล่เชียร์สุรากูตีตัวเด็กค่ะยังอาทิตย์โอโมลุเล่ปอบะอีจันลาลากูดูยาบาลัยแม่ทุกคนมาตนาเย็นดังกูตนาเด็กด้วยคนรู้ไล่ปะตุ๊กโก้มองเนี่ยดีนังกุ๊กโก้มามองเนี่ยด้วยคนละไลป้าตุ๊กจ๊อกน่าจริงแก่ยังนังสลับมันน่าจริงบวกด้วยคนละไลป้าคุณมันรู้ฉันเลยคนละไลป้าตุ๊กอับเยอะด้วยเนี่ยกุ๊กโก้ยังไม่เชื่อมีบาสีเนี่ย